খাইয়া গুয়া এক টুমা মুখো দিছি। মাত্র নাস্তা করলাম আমরা। এটা লাগিও। আজকে না, এমনি এত মাংস চর্বি কম খায়। চর্বি নাইও। একবারে। জিবরানে না ফ্রেশ হইয়া। একটা ইঞ্জেকশন মারছে দুই পাওর মাঝে। আর আমি লাইনো খাড়াইছি। আসসালামু আলাইকুম everyone, welcome back to my channel. কিতা খবর হকল, ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা খুব বেশি ভালা আছি। আর আজকে আপনারার লগে একটা বিজি ডের ভ্লগ শেয়ার করার চাইরাম। তো বিজি ডে মানে অইলো কি, আজকে সকাল থাকি ট্রাই কররাম ভ্লগ করবার লাগি। এখানে আজকের দিনটা অনেক মানে ব্যস্ততায় কিলান আমি নিজরে সবটা ম্যানেজ করিয়া আগুয়াইয়া লইয়া যাইমু। যতটুকু পর্যন্ত আমার যাওয়া দরকার, ওটাও আপনারার লগে শেয়ার করমু। তো সকালে আমি রেডি অইছি, আলিশা জিবরানরে স্কুলো যাইবার লাগি এখন রেডি করিলিছি, দেখাই আপনারারে। আলিশা ব্রেকফাস্ট কররা, আলিশা সারা খাইয়া খাইয়া আরো মোর লই, ওকে। First day school, আর সবচাইতে বেশি আনাবিয়া স্যাড। জিবরান রেডি, জিবরান eating Nutella. You excited? Yes, Oscar লগে মিট করবো আজকে। Wow. Everyone লগে মিট করবো। কইবো, "Hello everyone, happy sister." কথা গপ করবা, নানি? Yes. আজকে একটু আমরা ঝামেলা লাগছে সকালে। ফার্স্ট ডে না। Even small, OLA small আসলে, আবে তো। Bye bye, Alisha. Bye bye. Careful থাকিও, জিবরান। Okay. কথা খারাপ। আইও। Come in. স্কুলো যাইতায় নি? আচ্ছা, আচ্ছা। স্কুলো দিয়া আইলাম। আমরা স্কুলো দিয়া আইলে ঘর নিরাই অইছে। আমরা বুঝা যায় যে দিন আর কি অনেক কাম কাজ করা যায়। তো মাত্র নাস্তা করলাম আমরা, নাস্তা করিয়া যতটা বারাইছে বাসন টাসন তখন ধইলাম, ধইয়া পরে এটা ড্রাই করিয়া আজকে ডক্টরের অ্যাপয়েন্টমেন্ট আছে বেবি আর আমার। তো তারা মোটামুটি 9:30টার সময়, এখন 9টা বাজি গেছে। আর রান্না বান্নার লাগি যেটা রান্ধিতাম, তো আমি বার করি লাইছি। আজকে আইয়া আমি রান্ধিমু ইটা। আর মোটামুটি সবটা তো কি ডিপ ক্লিন করা লাগতো না, উপরে উপরে ক্লিন করিয়া থইয়া যাইরাম গিয়া। ইছা বার করছি, লতা বার করছি আর মাছ বার করছি, আইয়া আমি রান্ধিমু। তখন আস্তে আস্তে ওটা ড্রাই করি লাইরাম, ওটা বারাইছে জায়গায় জায়গায় করিয়া। পরে আমরা আস্তে আস্তে, আর বাইরে তো যে ঠান্ডা। সবটা ধোয়া শেষ। আর বাইদি আমি বার করিয়া রাখছিলাম, আইয়া রান্দা বাড়া করমু, কাটল বিছিল, সবটা মোটামুটি ক্লিন। তো এখন আমি আনাবিয়ারে রেডি করমু, আর আমি তো রেডি অওয়া লাগতো না, আমি মোটামুটি রেডি আছি, হালকা একটু রেডি অইয়া জ্যাকেট টুকেট ফিন্দিয়া বারাই যিমু, আর বেবির যেটা লাগে রেড বুক। তো আজকে অইলো গিয়া ফার্স্ট, অইলো গিয়া আনাবিয়ার জিপিত লইয়া যাইরাম। হ্যালো আনাবিয়া, আনাবিয়া। আনাবিয়ারে এখন আমরা রেডি করমু। আর আমরা মোটামুটি রেডি আছি। ও, আছিলা, গুড না আছিলা, মাম্মি না দেখছো নি, ও দেখছো নি। আনাবিয়া রেডি অই গেছে। ডাক্তারে যাইতায় নি, তুমি ডাক্তারে যাইতায়। আমিও হালকার উপরে রেডি অই গেছি। রেডিও আছি, খালি জাস্ট উন্নাটা একটু পেচাইছি। সে উড়াতাড়া করি সকালে যায়, তারা স্কুলো দিলে মনে হলো যান। 9:40 অই গেছে, আমরা কয়টাতে অ্যাপয়েন্টমেন্ট? 10টাত। আনাবিয়া রেডি অই গেছে, ডক্টরে যাইতা, ওকে? আনাবিয়া রেডি। আলিশা আব্বু রেডি নি, চা খাইরা। বিসমিল্লাহ করিয়া বারাই যিরাম। বাইরে যে ঠান্ডা, বাইরের ওয়েদার। আনাবিয়া, আনাবিয়া রেডি। আনাবিয়া যাইতো গি ডাক্তার। অত তাড়াহুড়া রে, অত তাড়াহুড়া, লাইফ অত তাড়াহুড়া। তিনটা বেবি লইয়া কিলা কিতা করতাম আমি রে, খালি তাড়াহুড়া। খালি তাড়াহুড়া, খালি তাড়াহুড়া করা লাগে, খালি তাড়াহুড়া করা লাগে, কুটিরে লইয়া। আমার ফুড়ি বালা, good girl, good girl, good girl, আমার ময়না, গুড। আমরা জিপিত আইয়া মাত্র হামাইলাম, আলিশার আব্বু গিয়া আমরার অ্যাপয়েন্টমেন্ট ওটা কি, আমরা আইছি করি তারারে জানানি লাগে। তো আগে ডাইরেক্ট ভিতরে হামানি যাইতো, এখন রিসেপশনো অনো উইন্ডো বায়দি কাটিয়া অনো কওয়া লাগে। আমরা জিপিত আইয়া বইছি। আর বর্তমান অবস্থা, আগে কিলা আছিল, কত মানুষ আছলা, এখন সব সিট খালি খালি। আমি এর অবস্থা, প্যান্ডামিকর পরে থাকি ভিতরে আর মানে কেউ হারাইবার দেয় না, আমরারেও দিল না, মানে জাস্ট বেবি লাগে। নর্মালি অনো বাইরে ওয়েট করা লাগে। তো আমি খালি এখানো, আর কেউ নাই, আমারে ডাক দিবা একটু পরে। লুক, আগে ওদিকে আইয়া আমরা ঢুকতাম, ভিতরে বাদে পিছনে এদিকে একটা রাস্তা আছে, বাদে গিয়া বাদে আইয়া হামানি লাগে। তো আমি ছাড়া আর কেউ নাই। তো আজকে তাইরে দুইটা ইঞ্জেকশন মারছে দুই পাওর মাঝে, আর কিতা খাওয়াইছে। তো আমার ফুড়িগুতা লাল অই গেছে। আনাবিয়ার ইঞ্জেকশন মারছে। আমরা এখন গাড়িত মরিসনর নিচে পার্কিং এরিয়াত। আলিশার আব্বু গেছইন থোড়া শপিং আছে, ঘরর টুকটাক শপিং করিয়া লইয়া আইরা। আমরা গাড়িত ওয়েট কররাম। আমার ফুড়িগুতারে মারছে গো, ডক্টরে মারছে। ডক্টরে মারছে নি, মারছে নি? ও, গফও করের না। ডাক্তার ফসা, ডাক্তার ফসা। আনাবিয়া মোটামুটি তাই কান্দির না, অলান বাদে ঘুমাই গেছে গাড়িত। কইতে আর আতর সময় আছে, আর পাউন্ডল্যান্ডর কান্দাবাদি যাইরাম, থোড়া দরকার আছে পাউন্ডল্যান্ডো যাইবার। কইতে আর আলিশার আব্বু নাভিয়ারে দেখবা, তাই ঘুমো, আমি যাইমু আর আইমু, 5 মিনিটর ভিতরে কি শপিং করিয়া আইমু। তো 5 মিনিটর ভিতরে আমি কিতা শপিং করি আপনারার লগে শেয়ার করমু। আর অইছে কিয়া, এখন যাইরাম পাউন্ডল্যান্ডর ভিতরে হামাইছি, হামাইয়া আমি যে সাইডে আমার ইম্পর্টেন্ট একটা জিনিস দরকার, ওটা লইয়াও পরে হালকা এক রাউন্ড দিয়া চকুর সামনে যেটা পড়বো কুইকলি আমি লইলিমু। আর অইছে গিয়া আপনারার লগে থোড়া ডিটেলসে দেখাইমু, থোড়া দেখাইমু যে সুন্দর সুন্দর জিনিস আইছে পাউন্ডল্যান্ডো, আমি ডিটেলসে ভিডিও দিমু ইনশাল্লাহ। আমি যাইরাম সুন, কেনে আমার কিছু কিছু জিনিস যে ভালা লাগছে, আজকে তো আমি আনতা পারতাম না, কেনে আমার সময় এত নাই। আমি শপিং করমু বাদে একবারে জিবরানরে ঘরো লই আমরা যাইমুগি 12টা 12টায়। আর রান্না বান্না আপনারা দেখছইন আছে। তো আজকে বিশাল কামের মাঝে ফাঁকেদি 10 মিনিট নিজর একটু দেখিলাম, শপিংও করলে মন ভালা থাকে। তো কিতা কিতা আইছে আপনারা দেখতা পাররা। পাউন্ডল্যান্ডো আসলে অনেক জিনিসগুলা অনেক সুন্দর সুন্দর রিজনেবল প্রাইসে পাওয়া যায়। আর এখন পাউন্ডল্যান্ডো খালি পাউন্ড নায় কি, মনে করো সব কোয়ালিটি আনিয়া হারাইলিছে, হোম সেকশন, কিছু কি মনে করো রিজনেবল প্রাইসর মধ্যে, ইনো 50p এ যে সুন্দর মিরর দিছইন, আমি কি উড়া তারার মাঝে ভিডিওর মাঝে দেখরাম আর কইরাম রে, ইস রে, যদি অউ জিনিসগুলা আনমু, যেগুলা আনমু আর কি এক রাউন্ড কি রেকর্ড করিয়া রাখিলিছি, তাইলে আমি পরবর্তী সময়ও গিয়া ওগুলা কুইকলি কালেক্ট করতা পারমু। আর মানুষে যে শপিং করইন, পাউন্ডল্যান্ড এখন খালি ভিড় আর ভিড় থাকে, মানুষর দায় আর কি সব সময় রেকর্ড করা ইজি অয় না। তো আমি যে সাইডে মানুষ কম ওবায়দি যাওয়ার ট্রাই কররাম। আর যে সুন্দর সুন্দর অইলো গিয়া ক্যান্ডেল হোল্ডার, বাজ, এমনে সুন্দর সুন্দর ফুল আইছে, আর্টিফিশিয়াল প্লান্ট আইনা আইছে। স্পেশালি অউ যে কালা পটর একটা আমার যে ভালা লাগছে, আমি ওটা আনমু, 5 পাউন্ডে দিছে। আরও সুন্দর সুন্দর শোপিস সাইন, ওগুলা অত সুন্দর লাগের আসলে। আমার কাছে লাগে যে কিছু কম দামর মাঝে, আমরা তো সবসময় আপডেট দেই, আর পাউন্ডল্যান্ডর জিনিসগুলাও মোটামুটি ভালা আছে, আমরার লাখান মত কয়দিন পরে পরে যে সুন্দর সুন্দর জিনিস আয়, আর ইতা আসলে নষ্ট অয় না। আর সব সময় আমার কাছে লাগে যে পাউন্ডল্যান্ডরও অনেক জিনিসগুলা এখন আগে থাকি তারা, যে দেখো অর্গানাইজ পট দিছে 6 পাউন্ড, ফ্রিজও সবতা আর কি রাখবার লাগি, fridge, organise, bathroom, everything আর কি। তো আমি যতটুকু পারছি আমি সব সাইডে দি গেছি না। তো ওবায়দি আইতে সময় চকুত পড়লো ক্লিপ, কাটা ওটা। এখন তো আর আমার লাগি কিচ্ছু না, সব আমার হুরুতাইন্তর লাগি। এখন দুই ফুড়ি, এখন চিন্তা করি বাইরে যাইতে অইলে হয়তো বা দুইও ফুড়ির মাথা আছড়িয়া দিতে দিতেউ সারা সময় যাইবো গিয়া। আর নিজে কুন সময় কিতা করতাম। তো আলিশা জিবরান, আলিশা আর আনাফিয়ার লাগি ক্লিপ লইরাম, দেখিয়া যে সুন্দর লাগের। আর ছোটবেলার কথা মনো কররাম, আগে তো আমরা ওটা বেশি ভালা পাইতাম, ছোট ক্লিপ ক্লিপ ওটা। তো আলিশারে যেটাও দেই না কেনে, ইতা একদিন ফিন্দিয়া পরে আর তাই কই ফালাইবো, আমি নিজেও তুকাইয়া পাই না। আর স্কুলো প্রতিদিন দিয়া দিলে আর আইয়া কি আইও তাই, তাই ইতা খেয়ালও রাখে না। তো তাইর লাগি ক্লিপ লইমু কিছু, আনাফিয়ার লাগিও লইছি, আর আরও একটা দরকারি জিনিস লইছি। তো বেশি কিছু নায়, আমার বেশি অইলে এক 10 মিনিট অইবো পাউন্ডল্যান্ডর ভিতরে আমি এক চক্কর মারছি আর কি। আরও দেখো যে সুন্দর সুন্দর ইকানো অইলো গিয়া মিরর আইছে 10 পাউন্ড করি। আমার যে ভাল লাগছে, ইনো কালা, আমি সাদা পাইলে আনিলাম অনে। আর আজকে বড় বড় কিছু তো আমি নিতাম না, এখানে আমি একলা নেওয়া সম্ভব নায়। আলিশার আব্বু আর আনাফিয়া মরিসনর সামনে পার্কিংও ওয়েট করার, চিন্তা কররাম আনাফিয়ায় নি কান্দে। লাইনো খাড়াইছি। কিতা দিয়া রান্ধলে মজা লাগবো? বুনা রান্ধিলে মজা লাগবো। বুনা? বুনা আর কিতা রুটি ফিটা দি খাইতে। হয়। এখন 45 অই গেছে। আমরা বাঙালি দোকান থাকি থুড়া শপিং করি আনাইছে। আমরা এখন জিবরানর স্কুলো আছি। জিবরানরে স্কুল থাকি লইয়া আইবা আলিশার আব্বায়। হ্যালো জিবরান, স্কুল থাকি আইছে। আজকে মমি, আব্বু, আনাফিয়া। ব্যান্ডেজ দেখাইছো নি? কিতা কইছে এভরিওয়ানে? কে মারছে? কে মারছে? What happened? Nothing. Jibran স্কুল থাকি আইছে। শপিং করিয়া লই আইছন বাঙালি দোকান থাকি and মরিসনর। আমরা গাড়িত আছলাম, তাইন মরিসনো হামাইছলা। পরে তো আমি পাউন্ডল্যান্ডো গেলাম। আর তাইন ওটা শপিং করিয়া লই আইছন। আর এখানে অইলো গিয়া তা নরমাল যেটা, এটা কি গরু দরকারি লাগে। এখানে গরু মাংস আছে, না বাজার আনছন। ওটা ছোট মাছ, ফ্রোজেন, ডেঙ্গা, লাল শাক। তো তা আস্তে আস্তে করে দিন। গরু মাংস। তারপরে ফ্রেশ গরু মাংস আইছে তার বাঙালি দোকানো। এখানে আছে কয় কেজি? 3 কেজি। জানি। হ্যাঁ, এটা 3 কেজি। এখন আমি কিছু বার করমু অইলো গিয়া রান্ধিবার লাগি, আর বাকিগুন থই দিমু। রুটি পিঠা বানাইয়া খাইতে তো রুটি পিঠা লাগিও। আজকে না, এমনি আজকে মাংস চর্বি কম খায়। চর্বি নাই। 3 মুসা। 3 কেজি আর বাদিয়া, এই যে বড় এক মুসা। ভালা করি কিছু নাস্তা করিয়া দিতাম পারছি না। এখন খাইলাম আইয়া নাস্তা, খাইয়া গুয়া এক মামু করেছি। এখন আস্তে আস্তে রান্না বাড়া শুরু করমু। আর অত ডিটেলসে শেয়ার করতাম না রান্না, আমি তাড়াহুড়া করি আমার রান্ধিতে অইবো। মানে আর তো সময় নাই, অলরেডি ঘড়িত 1টা বাজি গেছে। আমি দেখাই আমার জিবরান আলী কিতা করা। এখন তাইন কার্টুন দেখরা। আর এর পাশে এটা কি আমার ঔষধ আর আনাবিয়ার লাগি প্যারাসিটামল। 1 ঘন্টা পরে পরে খাওয়াইতে অইবো, তাইরে দুইটা ইঞ্জেকশন মারতে জানি। বেদনা বা টাফ না উঠবার লাগি। তো ডাক্তারে কইছে আর কি দিবার লাগি, তাই এখনো পর্যন্ত ঘুমো। আইসে মানটা কি কাটছি, তো দেখা যাক, তাই বেশি বেদনা করে দিমু, এখনো খাওয়াইছি না। লতারে আমি এখন পানি, এক ফাফ দিয়া পানি ফালাইয়া রান্ধিমু। আর মাংস বয়াই দিমু, আর করছি, বুনিমু। আর অইলো গিয়া তো যেটা যেটা বার করিয়া থইয়া গেছিলাম, মাছ বার করিয়া থইয়া গেছিলাম, ডিফ্রোস্ট অই গেছে, ইবায়দি অইলো গিয়া চিংড়িও অই গেছে, কাঁঠাল বিচি দি, ইছা দি, লতা দি রান্ধিমু, আর ইবায়দি মাংস বুনিমু। That's it. এখন আমি রান্না বান্না শুরু করিলিমু, আমার বহুত কাম আছে, আমি কুইকলি করার ট্রাই করিলাইমু। লতা আমি ফাফ দেওয়াত বয়াই দিছি, এক ফাফ দিয়া পানি জাল দিয়া ফালাই দিমু। কাটিয়া পানি ঝরানি দিলাইছি, ইবায়দি মাংস ধুইয়া পানি ঝরানি, ইবায়দি লতাও অইলো গিয়া এক ফাফ দিয়া জাল দিলাই আর কি, পানি ফালাইয়া ওলান রাখি দিছি। এখন আস্তে আস্তে আমি রান্না বান্না শুরু করিলিমু। এই চুলা বায় তিনটা বয়াই দিছি, ইবায়দি মাংস লাগি আমি পিয়াজরে বেরেস্তা করলাম। আর বাইরে লাগিয়া লতা তেল আমি একটা মাছ ভাজলাম। মোটামুটি রান্না বান্না আমি এক পর্যায়ে আগুয়াই লিছি, কিন্তু আমি এখন মাংস কষাইরাম। আর ইটা লতার মাঝে আমি ফাটল বিচি উচি দিলাইছি, দিয়া সবতা কি এখন দিয়া বওয়াইয়া রাখি দিছি। আর ইবায়দি অইলো গিয়া আমি পিয়াজরে কষাইরাম। তো মাংস একটু পরে পরে লাড়িয়া চাড়িয়া দিতে অয়। ইনো অইলো গিয়া মাছ ভুনার লাগি মশলা কষাইরাম, কাটা পিয়াজ। কুকারো আমি ভাত বওয়াই দিছি। রান্না আমার মোটামুটি শেষ পর্যায়ে। মানে মাংস ঝাল অইলো, ইবায়দি অইলো গিয়া লতা অই গেছে, আর ইবায়দি অইলো গিয়া আমার মাছ ভুনা কমপ্লিট অই গেছে। আলিশা স্কুল থাকি আইছইন, রান্না বান্না শেষ করিলিছি। আর এখন এভরিডে স্কুল থাকি আইয়া হারলে তাই গিফট নিতো চায়, তো তাইরে ওটা ক্লিপ দেখাইরাম, তাই কিতা কিতা ক্লিপ আনছি। আনাবিয়া। Anabia? Think আমার বেবি লগে আমার লগে যাইব। ও আলিশা বার্থডে পার্টি। ও কমলাগুন আমার যে ফেভারিট, আমার যে ভাল লাগে। আর কমলা থাকি লাগে গাছ থাকি ফাড়ি আনিয়া যে সেন্ট, বাংলাদেশো যে কমলা ছুলাইলে সারা ঘরো গন্ধ করতো, ওলান একটা সেন্ট। আর মিঠা সুইট, এগুলা অইছে গিয়া স্প্যানিশ কমলা। তো আমার যে ভাল লাগে, আমি ওগুন খাই। আরও আনছিলা কাঁচা মরিচ, ওগুন এখন আমি ডেটো আইয়া বাছি দিমু। তো আমরা ওলা বিজি ডে গেছে গি, উড়া তাড়াহুড়া করি খাওয়া দাওয়া হকলতা উল্টা ম্যানেজ করিয়া ট্রাই করছি আপনারার লগে ব্যস্ততম একটা দিন শেয়ার করবার লাগি। আশা করাম আপনারার গেছে আমার আজকে ভ্লগ ভালা লাগছে, ভালা লাগলে like, share, comment করবা এন্ড অবশ্যই যারা নতুন আমার চ্যানেল সাবস্ক্রাইব করতে ভুলবা না। কথা অইবো নেক্সট ভ্লগো, তত সময় পর্যন্ত আল্লাহ হাফিজ।